รูบาได้มีโอกาสได้มาสักการะถ้ำของหลวงปู่มั่น ครูบาก็ถือโอกาสตัวนี้ เทศน์ธรรมะ เป็นพุทธบูชา ธรรมบูชา สังฆบูชา ในถ้ำของหลวงปู่มั่นอยู่ภูเขาควายแห่งนี้ สภาวะปีติโลดโผน ครูบาขอถวายเป็นเครื่องสักการะบูชาแด่พ่อแม่ครูบาอาจารย์นะ ครูบาจะปฏิบัติจนฮอดนาทีสุดท้ายของลมหายใจ ครูบาสิเอาลมหายใจเป็นเดิมพันในชาตินี้ ครูบาจะบ่ยอมต่อกิเลส ครูบาจะฆ่ากิเลส ชาตินี้ครูบาจะบ่ยอมให้มันขี่คอครูบา ครูบาสิทำลายมัน เกิดชาติใดภพใด ครูบาสิทำลายกิเลสทุกชาติ ถ้ามันบ่หมด ครูบาสิฆ่ามัน บ่ให้มันมีเยื่อใยในหัวใจของครูบา ทำลายจนหัวใจเป็นดิน กิเลสตัวนี้ อย่าให้มันเหลือ เกิดมาเป็นคนชาติเดียว คันผู้ใดบ่ทำลายนะ กิเลสนะ ข้อยบอกได้เลย เจ้าสิทุกข์ทนทรมานอยู่ในขุมนรก 100 ล้านชาติ แสนทรมานที่สุด เพราะว่าครูบาเชื่อมั่นในฌานปีติโลดโผน ครูบาลงไปอย่างทรมานเหลือเกินในขุมนรก ถ้าไผประมาท อย่าหวังเลยว่าสิได้เกิดมาเป็นคนอีก เพราะว่าพระพุทธเจ้าบัญญัติไว้ว่า 100 ปีเต่าตาบอด ขึ้นมาลอยคอ สิมีโอกาสบ่ตาบอดอะ จะถืกบ่วงครั้งหนึ่งอะ แต่คนเฮาอะ 100 ล้านปีสิมีโอกาสเกิดมาเป็นคนอีกครั้งหนึ่งอะ หายากที่สุดเลยในโลกใบนี้ ถ้าผู้ใดได้เกิดมาเป็นคนแล้วอย่าประมาทเด้อ รีบรักษาศีล บำเพ็ญเพียรภาวนา ออกจากโลก ออกจากความทุกข์ ให้พ้นจากทุกข์ ให้พ้นจากวัฏฏะนี้ไป จั่งสิบ่มีความทุกข์อีก